잘 왔네. 온다니까. 풍삼지. 꼬리 잘라내고. 엄청 뜯어먹나봐. 배가 많이 고픈갑네 애들이. 응? 이거 풀이 컸네. 열지 마요 지금. 내가 낚싯대 빼기 전까지는. 쿨러 걸려있네. 오래됐네. 이래 잡아야 된다. 이래 잡아야 돼. 나도 요 앞에서 지금 가가는 거 챘거든. 바퀴 줄게.
출망해. 아, 저기 어디 있지 출망이? 아, 처음에? 그래? 빠지면 가면 되지. 열심히 낚아 못 빠지면 가면 되지. 아, 그런 것도 있었나? 어떻습니까? 아이고, 왜 이래 오래 걸리십니까? 빨리 안 오시고. 무슨 또 특급 채비를 하셨... 어이, 오도만. 그래. 구타가 있어야지. 구타가 있어야지, 그렇게. 여봐! 나는 전부 다 잘려있어. 희한하네. 나는 내 액션은 뭐 잘린 애들만 보나? 아니, 사이즈는 다 커요, 또. 응. 튼다. 에라이. 오는 애들이 사이즈가 의외로 커요. 의외로 사이즈가 뭐 주자? 80몇 살 못하니까 가지고 와. 야야 이 새끼야. 갖고 와봐요. 몸 색깔 좀 바꿔보고. 아, 너무 색깔 바꿔요. 바꿔. 힘든다. 꽃달리가 있네. 좀 좋지. 타에 만드는 거. 이게 뭐지? 이거 아닌 것 같은데? 맞나? 아, 맞네. 어우야.
에이, 걔네들은 안